왔어요. 아 맞다. 오늘 해명할 게 좀 많아. 그니까요. 일단 그 내가 25회차까지 그 언니 동물농장 잘 찍고 있죠? 언니 동물농장 잘 찍고 있죠? 어떻게 그 이름을 한 번에 그 제대로 그러니까 제가 너무 어릴 때부터 동물농장을 많이 본 거야. 아 동물 탐정이구나 하는데 내 입이 는 사이로 셀레를 타고 바쁘시다고. 똥 쌌어! 가서 치워줘야죠. 언니 뭐 하는 거예요? 똥물 탐정. 랄랄랄라